বাঙালি কোনো জাতিগোষ্ঠী জাতি নিয়ালো করে নাও মাতুরি, অযথা বিতর্ক করিয়া বিপরীতধর্মী শব্দ প্রয়োগ করিয়া বিভাজন সৃষ্টি করে। এখন ভগবান গীতিস্বামী এ বাণী না মাতেছে। তাতে ঐক্যর মন্ত্রগো আর ওই বিভাজনর শব্দ ভগবান গীতিস্বামী প্রয়োগ দেয়, তার বাণীর বিরুদ্ধে বলে একটা শব্দ দিয়ে। দিলাম দেবা। 2 নম্বর সাহিত্যিক বলতে আমি যেতা পাচ্ছি, আমার ভগবান গীতিস্বামী গিরক, তার সমস্ত বাণী গীতিকাব্য, সমস্ত বাণী তার গীতিকাব্য। এবং না, না, মাউথ স্পিকগো কাদা। গিরকর গীতিকাব্যহানি আমার, আমি সংক্ষেপে আমি গীতার বাণী যেন আমার মানব, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর গীতিকাব্য, তার গীতিকাব্য বলতে আমার গীতাহান। তারা সাহিত্যিক মানে তাই সাহিত্যে জেনারেলি আমি তার গীতিকাব্যহানরে আকর্ষণ করতে গেলে সাহিত্য রূপ আছে তা, কিন্তু তার সাহিত্যিক গ্রন্থ যেমন আমি সাহিত্য যদি রোমান্স নিয়ে হয়, অভিনয় যদি নিয়ে হয়, সাহিত্যিক গ্রন্থ হয়, আমার নিঙা। তাই আমার গীতিস্বামী গিরকর যেতা সাহিত্য বা তার সাহিত্য হাব্বি বাস্তব চিত্র ধর্মী। তার কল্পনা সীমানা সে আনতে তার সাহিত্য এটাই আর একটা অনন্য ধর্মী সাহিত্যিক আহরণ। কেউ তার কল্পনার কোনো আশ্রয় তার জায়গা নেই। এবং তার এখন তাই গীতিকাব্য এবং ভবিষ্যৎ দর্শন নিয়া ভবিষ্যৎ দ্রষ্টাই যাবে। আজিকার গিরক আমার তা জাতি জাগরণর পথিকৃৎ চারণ কবি, আমার ভবিষ্যৎ দ্রষ্টা, ভবিষ্যৎ দ্রষ্টা ঔহান সমাজর মুঙে উপস্থাপনা করতে গিয়া গিরকে সাহিত্য এবং নাট্য দুইহানিতে নিয়ামপারা আকর্ষণ হয়েছে। কারণ নাটক সমাজ অতি প্রিয় জিনিস। মনে করো, আগরে সাহিত্য গীতিকাব্য, আমি যত সাহিত্য পড়াই পড়ব, এরার মাধ্যমে করলে আরো মধুর হয়। আজি মন্দির অজা আছি, প্রচুর নাম করতে রাখিয়া গীতিকাব্যর মাধ্যমে। তাহলে গীতিটাই আকর্ষণীয়। আমি গীতকে আকর্ষণ করে আমি গিয়া গীতিকাব্যর মাধ্যমে আমি তার এখন টেকনিক আছে। নাটক। নাটকর মাধ্যমে তাকে লোকে উপস্থাপন, নাটকে আছে আজিকার আমার আগে সমাজে গামুনি বুলে গেলা, গামুনি নাম না। গামুনি, গামুনি বুলে বুলে দাস দিলা এবং ঔ সময়কার আমার নাটক দুহান তিনহান করে সমাজর ভিতরে এতে আমার আজিকার পারা স্মরণ করে আমার বিজয় সিংহ গিরক, আমার সাহিত্যিক দৌল, তার কথা প্রসঙ্গে তার সাহিত্য, তার নাটকতা মানে ভিন্ন ধর্মী মানুষ, ভিন্ন ভাষিক মানুষ, বাঙালি জাতিগোষ্ঠীর মানুষ আকৃষ্ট হয়ে যায়। এর সাথে নাটক একদিন মেলাও আছে। আমার মনে হয় কাকা গিরকর বাপু খুব সম্ভব নাটক করেছে। আমার পাথরানির ভিতরে দুহান নাটক নিয়ামপারা আকর্ষিত হয়ে চলে। সমাজকর্মী নাটক নয়, হ্যাঁ। অন্যদিকে নাটক যেমন সমাজ ঐক্য নাটক, নাটকে তো সমাজ ঐক্যটা নিয়ামপারা করে। নাটক আমি যেমন মঞ্চস্থ করে যখন গামু এলাকা ঐক্য ভাব নিলে ঔ নাটক মঞ্চস্থ না রে। কারণ নাটকে আমার ঐক্যর জয়মন্ত্র। আমার তিন নম্বর আমার জনি অপেরা, বা আমার দুর্গাহান জয়কৃষ্ণ অপেরা, দুই এনে সম্পর্ক আছে আপনার জয়কৃষ্ণ অপেরা। আমার গাঙ নুরখা, ও আমার মুখ্য অভিনেতা সুরেন্দ্র কুমার সিংহ গিরক, আমার তিন নম্বর টিচার শিক্ষক, আমার সমবয়সী কৃতিবন্ধু। সুরেন্দ্র কাকার নাটক অভিনয় জানার মতো। হয়তো জীবন কাকারে অনেকে মহাদেব তার আয়ত্তা অনন্য। কলকাতার অনেক নাটকে তার অফার দিয়েছিল তারে, এক মিনিট দুবাই দুবাই। তার হাবি সমাজ শিক্ষকতা করার সমাধান। উসাদে নাটক চলে, ঔ নাটক ধরে তাই সমাজধর্মী নাটক, কিন্তু গাঙর ঐক্যর কাবু ঔ নাটক নিয়ামপারা প্রয়োজন আছে। এমনি বাকি নাটকর ভূমিকা মানে তাই সমাজ, তার সমাজের নাই বাগানে দেখিয়া বিভিন্ন ঐতিহাসিক তারা করে দেখাও। ঔ গাঙ ঐক্যবদ্ধ নিয়ে নাটক বলা। নাটকে তা ঐক্যবদ্ধ বানিয়ে আমার গাঙর বাতান দেয়া তাই নাটক গান। এর সাথে করিয়া, একদিকে দেখা যায়, মনে হয়, মাঝে মাঝে কেমন অপরাধ মামা, সেটা বাইরে বাইরে আমি জিনা। আমি একে তিনজন জিনিস আমার গিরকে মি মাতিয়া গেলগা হানে তাই সমাজ সংস্কার মন্ত্রতে মামাসি উচ্চারণ করলাং। আরাকহান তাই পাশক শয্যা বা ধর্মীয় পালা, আরাকহান সত্যর বাণী। তার গীতিকাব্যহানে মেইনলি হানে তার তিনহান হাইলাইট করে আছেগা। সমাজ সংস্কার এতা বিভিন্ন জায়গা আমার জাতি জাগরণ, আমার অর্থনৈতিক সংস্কার, এতাও আনছে, মেইন আনছে আমার শিক্ষা সংস্কার। আজিকার দিনে আমি গোকুলানন্দ গীতিস্বামীরে যদি সত্যিকার উপলব্ধি করে শিক্ষা সংস্কার তথা শিক্ষা অভিযান আমি করতে পারি, গোকুলানন্দ গীতিস্বামীর মূল মন্ত্র বিভিন্ন ভাগ করে যেমন আমি পাহারা বহু জায়গা নাক করিয়া, ধৈর্য ধরিয়া, আহিয়া, ও মানবতা গলায় বরণ করে আসতে পারবে একমাত্র সমাজ আমার সর্বাঙ্গীন বিকাশ। এবং সর্বাঙ্গীন বিকাশ করতে গেলে একমাত্র আজিকার আমার সমাজে আমার যে প্রলয় জ্ঞান চলেছে, আভ্যন্তরীণ প্রলয় হচ্ছে একমাত্র শিক্ষার মাধ্যমে আজ আমি উৎপত্তি ও পাঠাই বর্মতে মাত্র দেয়। গোকুলানন্দর মূল বিষয় শিক্ষা। আমি শিক্ষা আদর্শ ব্যাপারটা নাই, শিক্ষা হলো তার সত্য। সত্য পথে নাইলেও পৃথিবীর কোনো জাতিগোষ্ঠী, কোনো ভাষিক গোষ্ঠী সত্য পথে যদি বিস্কুটে দিয়ারগা, তাহলে কোথায় আমি উৎসব দিয়ে থাকি না। আজকার প্রেক্ষাপটে বারো আমি গোকুলানন্দ গীতিস্বামী যদি সঠিক আমার যদি দিগদর্শক বুলিয়া পরিগণিত করে বস্তি অলরেডি জাতির জনক তাই মাতার পৃথিবীর কোনো জাতিগোষ্ঠী মাতাছি, সমাজে আমার দিগদর্শক বলতে শ্রেষ্ঠ দিগদর্শক আমার গীতিস্বামী। এর দিকে হাত করতে গেলে একমাত্র শিক্ষা। এবং আজকার দিনে আমি পুনরায় শিক্ষা অভিযান সঠিকভাবে চালাইলে সমাজে ন্যায়, অন্যায়, সঠিক, বেঠিক পূরণ করে দেব। 2 নম্বর, সত্যবাদী। সত্য ছাড়া মিথ্যা কোনো নেই। মিথ্যা আনতে ঝামেলা, এমন মিথ্যাই সঠিক বলবো। যত মিথ্যা চলায়, দাঁড়াইয়া বা চলাছি বা চলিয়া সঠিক বলবো, ওনার মিথ্যার পথে সঠিক আমার লক্ষ্য আর পৌঁছে। পৃথিবীর কোনো সময় না তো ইমা বন্ধ মান নেই, মান মোর অনুভূতি না। একমাত্র সত্য বই বিভিন্ন কাটা করে লেগাও, ওয়ান পৌঁছে তাহলে মনে নাই, গোকুলানন্দ গীতিস্বামী গিরকর আর এক ডাঙর বানিয়া, সত্য প্রচার, সত্যবান। যদি রাজনৈতিক মন্ত্রতা, রাজনৈতিক বাণিজ্য প্রচার করেছে, কিন্তু আমি আমার গোকুলানন্দ গীতিস্বামীর অনুগামী হিসাবে, তার অনুগামী হিসাবে আমি কিন্তু সত্য পথ না পেতে সমাজে আমি মঙ্গলে নিয়ে এরকম নিয়ে পারতাম না। আমি কিন্তু সত্য পথ লগে মোর বিবেক যদি মিলিয়ে চলে পারি, আর সমাজের প্রত্যেক কর্মী আশা করি আমি হয়তো হিম্পিকা সত্য পথ উঠে গেলে মানে না। কিন্তু গোকুলানন্দ গীতিস্বামী দেব আছে পথ উঠে। তাই আরেক পয়েন্ট আগো যে দোষ রাজ্য লাইন করে আমি, কিন্তু আমার গীতিস্বামী গিরকতে আমার সমাজের প্রথম বামপন্থী ছিল, মানব এবং বামপন্থী আদর্শ তার চিন্তা। কিন্তু আমার সমাজের খানি বদনাম আছে যে বামপন্থী গিরিগিথানিয়ে দৌ না করতারা। এখন বদনাম কিন্তু আসলে জ্বলন্ত প্রমাণ, বামপন্থী প্রচারক, বামপন্থী আদর্শের প্রথম দিগদর্শক এটা আমার গোকুলানন্দ গীতিস্বামী গিরক। তাতে ধর্ম সংস্কৃতি লো, দৌড় সংস্কৃতি লো সমাজে নিয়ন্ত্রণ করার চিন্তা করে তা জায়গায় জায়গায় তা ধর্মীয় পালা করে। সুতরাং বামপন্থীর প্রতি যে মিথ্যা ধারণা হান, ভুল ধারণা হান, যে কোনো ছায়া দেন বামপন্থী, ও তো শেষ হইয়া, করে আমি আদর্শ দিয়া, আমি সঠিক বামপন্থী আদর্শ ধরলে আমার বামপন্থীরা সঠিক কাম, ভক্তি ছাড়া কোনো পন্থীও কাম লাগবে। ভক্তির মাধ্যমে গেলে গায় জিনিস সঠিক হবে। এহানি মাতিয়া কম কথায় লমই দিয়া শিক্ষা আমার চরম মাধ্যম, সত্য আমার যদি পথ যদি বাছাই করে গেলে গা, আজিকার সমাজ পড়াশি বিপদে না, বিপদে পড়াশি পড়াই দেখাই করা, এটা তো উত্তর পারতাম না একমাত্র সত্য। মিথ্যার প্রলেপ দিয়া, মিথ্যার প্রলেপ দিয়া আমি কোনো সময় সমাজ আগুয়ান রাখতে নাই, এহান চিন্তা করিয়া বারো গোকুলানন্দ গীতিস্বামী লমাই দেগা, গিরকর নামে বারো মি শ্রদ্ধাঞ্জলি কাজ করিয়া আমি গোকুলানন্দর দর্শনে আমি হাতে আপ্লুত হইয়া মনে রেখা কালে আজকাল জন্ম মৃত্যু দিবস যেটা পালন করিয়া গোকুলানন্দ গীতিস্বামী অন্য সমাজের উন্নত উপরে পারতাম নাই। উপরে আমার লেখনী খানি প্রয়োজন, ও লেখনী আমি অন্য ভাষায় প্রয়োগ করিয়া যদি কোনো যদি অন্য ঠারে ইংলিশ পারা হিন্দিও বলা, যদি কোনো যদি লেখালেখি করে, কলম অত ডাঙর অস্ত্র, যে কলম বলো হিন্দি তিলক যদি আমার গরগাঁও জিনিসহান দর্শন অনুভূতি যদি আমার অনুবাদ করলো, ঔ গ্রুপ ঔ সমাজর ডাঙর অপরাধ করিয়া মোর সংক্ষিপ্ত বক্তব্য। মোর স্থিতিহান মাতে উচিত। মি ব্যক্তিগতভাবে একদম বিশ্বাসী নাগরিক। কিয়া পরিষ্কার মাতে। প্রশ্ন না আছে। জাতি শব্দহান কোন হিসাবে না? যে আমি প্রশ্ন করছি যে কোন অ্যাসেম্বলিগো তার দেশে নেই। আমার কিন্তু হ্যাঁ। এবার মাতুরাই করতে কিয়া? না, তুমি ব্যক্তিগতভাবে আমার এই যে, লাহান চলা দেবে না। স্পিকার ধরে, স্পিকার ধরে। না, পানা খানি চাবি, গুয়াতে দিন না। কপিরাইট হবে না, চলে যাও। কপিরাইট হবে না। হ্যাঁ, গীতিস্বামীর রান্না ঘর। ভঙ্গিহান লইয়া আমি আলোচনা করার মধ্যে। গুড নাইট, মাইনা, সুমাই দেয়া হদিলা। নারু? হ্যাঁ? ঠিক আছে। ভিডিও। না, আমি তো লাস্ট ইয়ার। প্রফেসর, ইহান বক্তব্যহান, হেডমাস্টার বিবেকানন্দ, ও বলে নি পড়ে। না, স্যার, ডাইরেক্টর। জয়ন্তী যেতা, জয়ন্তী যেতা, মৃত্যু দিবস নাই, পার্টিকুলার মানু আগর, হাই। অন্যতা, অন্যতা মানে না। হ্যাঁ। হ্যাঁ, নীতি বিরুদ্ধ। নীতি বিরুদ্ধ, নিয়ম বিরুদ্ধ, একটা সব নেই। ও বিরুদ্ধ, সম্মান না করানি, হ্যাঁ, ওরা। এই করানি। রবীন্দ্র জয়ন্তী একমাত্র হত্যা রবীন্দ্রনাথ সম্বন্ধে রবীন্দ্রনাথ তার এগুলা হাবি, তার সম্বন্ধে কোনো আজকে নেই, কোনো ওখানে যাবে না। তাহলে নাসাহান, ব্রিটিশ সম্পর্কিত হান না হয়, ব্রিটিশ লেংকরা হান না হয়, কারণ এহান, মি হতা আঙকরলু, নাসা বুলা লেবিয়া, হালপাস বলতে, ব্রিটিশ নাসা আঙকরলু। মানে কোনো ধান সুরেন্দ্রনাথ কোনো অনলাইন ব্রিটিশ লাল বুলু আমি আপত্তি না। হাই, হাংকাতে এলা, হাংকাতে। কিন্তু আমি হারপিয়া থইলে এখানে তো ব্যক্তি আগর যদি জন্মতিথি বা মৃত্যুতিথি পালন করা নিব, ও গিরক সম্পর্কিত, তার নিজর লেংকরা বাদেও অন্য তার সম্পর্কিত যদি অন্য কোনো তারা কোথায় আসবে? হ্যাঁ, আর ও সম্পর্কিত বাইরে আর কোনো কথা না। হ্যাঁ, হারপিয়া থইলে। গতবার দেছিলা গো হে, তাহলে। করিজেন্ডাম, করিজেন্ডাম। গতবার দেছিলাম, হাঙ্কা মিয়াই বারো এলাম। মানে, good night all. আজিকার মার জাগরণ কবি জ্যোতিষা গিরকর মৃত্যু দিবস উপলক্ষে আয়োজিত নামকরেছি সভা আগর সদ্য সভাপতি, লগে ধরেছি, তারা আয়োজিত বিভিন্ন জ্ঞানী গুণী। তবে যদি পারলে সময় পেলে কবিতা পারো, তুমি নিয়ে আসো। যেটা হোক, তবে তুমি ইয়া পারা, মাথা দিয়ে সাধারণ কথা, বরাবর বক্তব্য যদি না যায়, তখন আমার কাছে কি সাধারণ লাগে, তা ব্যাপার, মোটা কথা লাগে। মানে, আমার জাগরণ কবি যে হিসাবে আগে যে আমার সমাজ অজাগরিতভাবে আছে, আজ যে সমাজ জাগরণ করা বিভিন্ন উপায় অবলম্বন করেছি। ওটার মাঝে যেমন এলা, এলা, তারপরে নাটক, আর গিরকে কিন্তু যে মিডিয়াগো সিলেক্ট করে গেছে, ইয়ামপারা বুদ্ধিমান, বুদ্ধিমত্তা কামান করে গেছে। তো তার জাগরণ বলে যে তারা ই করেছে, এলাও বালা, কবিতাও বালা, নাটকও বালা। ওটা যদি ওই সময় ছাপিয়ে আর নিকাললে, পাতার উপরে নেই আনতা, হারপাসে। ভান্তে ইয়াতে বাজেও আছে আমি। আমার লেরিক এতা পাকরির মতো পাঠক হিসাবে আমি নবী আর আছি না, পেয়ার লোক নিয়ে যায়। যার কারণে বিরাট খাবার আছে, আমি সাপিলে, অনেক এক নম্বর তাই হাতে, দুই নম্বর তাই যেতাই অশিক্ষিত বা পাগল না, ওতাই যে হারৌ অইতাই। ওখানেও যত আছে মিডিয়া বলেছে গা, অর্থাৎ আমার পদাবলী, সেটা পদাবলী যাতে আমার মানু পদাবলী বুলে জাম পারো বাকা, ইয়া, পুরো শিশু বয়ান, বারো তারা শোনে। ওই কারণে গিরকে পদাবলী যে মিডিয়াগো গ্রহণ করিয়া পদাবলীলো আগা রূপে তা হয়তো পদাবলী ওখানে আগে নাইলে পিছে তা আমার জানা মতে দেশে দুবাস বা আমার নাটকে তা মঞ্চস্থ করেছে। ফুকাও মনে করছো যে তারও আমার সমাজে জাগরণ করে পারে। এসাদে গিরকে করিয়া গেছে। যার কারণে ও সময় যেতা শিক্ষিত, অশিক্ষিত, যেতা এই পাথর পাথর মাতারা, যেতা এই মনিয়া পারা, নোরা পারা, নামনিয়া পারা, নাউরি রাইস, এই যে বাটা বিঘ্ন খাসি দেয়া, ও আর একটা কমন ইয়ে আনা দিয়া, যেতা আমার তার যে দেহান সমাজের বাঙালি মনার জিনিস ওয়ানটা, ও পদাবলী, করে করে, তার এলা যেতা জাগরণ এলা লিখেছে, বারো লিখেছে, এলা মঞ্চস্থ করা করে এলা যে সমাজে আনি দিয়া, হবা যে মিডিয়া কাম আনি গেছে, আমি মন করে জান পার বুদ্ধিমান কাম করে গেছে, তাই তাই। এসাদে করে গিরকে গেছে, আমার বিদিশা মিছিল বাকি হ্যাঁ, আমি এবার যদি আমি বিচার করি, ওই সময় গিরকে এলা দেছে, মহাসভাত গিয়া হবা হবা এলা দেছে, নারু হবাসি, তার হবা এলা দেনা পারে উলিয়া গিরকে ওই সময় পড়া করে আছে গো, বিদিশা মিয়া করতেছে। কিন্তু পিছে এবাকা বিভিন্ন লেরিক দিয়া, পাকরি হাতিয়া গিরক, মানে, বহুমুখী প্রতিভাবান মানু বারো। তার ইয়ে যেতা রচনাবলী তা পাকরলে অনেক অনেক তার পিএইচডি করে পারে। যেমন গিরকর লেখাত আছে, কিসাদে করে গৃহস্থী করানি, অর্থনৈতিক উন্নতি করানি, এ ধরনর লেখা আছে। অবশ্যই ইমাই দলরে আমার সম্মান দেয়া চলানি লাগে, ও বিষয়ে আছে। অবশ্যই আমার কি ধরনর, আমি যেমন একেবারে বলতে গেলে যে সত্যতা কণা, এটা, এ ধরনর বিভিন্ন ধরনর লেখা, গিরকর লেখা আমি পেয়া, যেটা আমার উপাদান পাই আছে। নুয়া নুয়া যেটা রিসার্চ করার মনিতারা, ওটা অনেক উপাদান গিরকর লেখা আমি পেয়া, ওখানে গিরকর যে আমি এখানে হিসাব যে উপাদান আছে, আর যদি আমি কাল করে আর খালি নিয়ম আর তারা উপাধি আনা, বিদ্যা থক করে আমি করে আনতাম। ও বাবা, ও সময় এলার মাধ্যমে গিরকে উপাধি আনতে, ওখানে তার সাফিসিয়েন্ট না। ওখানে তার পরিচয় না। তার পরিচয় চিন্তা করিয়া, তার আর এক উপাধি আনা, আমার বুঝতে পারলে, ওখানে থক পারবে নাকি, অন্তত পারবে। তার বিশেষ, তার লিখে কবিতা আমি, হে গীতিস্বামী। জাতর দৌগতি হে গিরক গীতিস্বামী, উঠা দিনে ঘুমেত্ত তি অয়া অন্তর্যামী। আধার বনেত্ত গিয়া পহর পানারকা, মানুরা গিয়া আমি হুকাম নানারকা, গানে দেশে করে দিলে গিয়া জাগরণ, জাতর কাপুস্য তরাং জীবন মরণ। এলার সুরর লগে অমৃত ছিটেয়া, কঠিন পাষাণ মন হাবিতা গলেয়া, পাহাড়ি গঙ্গার সাদে, আগুয়ানির সাদে, ঘরে ঘরে আয়া হায় মন্ত্র দিলে কালে, আপাং পায় অবুঝ জাতি হাত ও নাপিয়া, সজাগ ঘুমে আসিলাং আর তা বলিয়া। থাসিলাং না গলিয়া অয়া লুম্পা, হুনার লেইপা করে করিয়া টেম্পা, অমূল্য অমৃত মন্ত্র তেরা দোয়ালা, ইমাঠারে এলা দিতে অইলে পাগালা। এরে দোয়ালা পাগালা, এসাদে বিহুতে সিলাই দিল করে, এরা এসাদে, এরা আতে কিতা করে দিল করে, অনেক বইতারে, ওতারও সমালোচনা করেছি, এগো পাগালা, এগো বা, এগো, ইয়ে, এসাদে অনেক ধরনের, ইয়ে, করেছিল, বিহুতে সিলাই। ওভাবে প্রকাশ আনতে, হ্যাঁ। গিরকরে দাম না দিয়া আসি একটা, ওটার কাজে হয়তো আহানা হাতে গিরকর বিশেষ ধর্ম, তা আসিল, আসিল। ওপেই আর ইয়ারি আমি কুসুম বহুত পুরে পাবে, ইয়ারি কত অমার অধিবেশন আছে, তারে সমালোচনা করেছি, এবং তার ধর্ম ভাবে আছে, মানে সমালোচনা করে, ওটা গিরকে পরিবার করতে, আনুষ্ঠানিক জায়গা করেছি, দেখে, গিরকে হাবিরানি করেছে, বিধিবিধানী, যে এই সমাজের গার্ডিয়ান করেছিলাম, কিন্তু এই অপ্রাসঙ্গিকভাবে ধর্মর যে বিতর্ক সৃষ্টি করে ধর্মর সমালোচনা করাতে, যে শাস্ত্র মতে এটা ধর্মর বিরোধী, যে কোনো ধর্ম আর ধর্মর বিরোধী কথা যদি যে মাতে, ওরে শাস্ত্র লাগে, তারপরে হত্যা করা, মারানি লাগে। আমি এই জানি, বিদ্যা দেওয়া মারাতে মারতে হানতে, নিয়ে বিপদ সে যে জানা, আমি আগে ওকে বেরিয়ে গেছে, এসাদে ইয়ারি আগে আছে। চিহ্নে আপে আপে হায়, রইগে বরণে হুকে তিঙে সুখ বেদনায়, জাতর গাঙর স্বার্থে বেরিয়া হাবিতা, হারৌ মনে দৌ সাথে কবিতা।